국립해양조사원에서 전해드리는 CCTV입니다. 화요일인 오늘도 풍랑특보 소식과 함께합니다. 다행히 남해안 동부해상은 오늘 오후 중으로 모두 해제될 텐데요. 그 밖에 제주도와 남해안 서부 인근은 내일까지도 이어지겠습니다. 거친 해왕에 계속해서 유의하셔야겠습니다. 오늘은 전국 하늘빛이 흐리겠습니다. 더불어 어제부터 매우 거센 바람이 불고 있는 남해안은 오늘도 강풍의 대비가 필요하겠고요. 파고 역시 1m로 웃도는 곳이 많겠습니다. 자세히 알아보겠습니다. 먼저 동해안입니다. 강원권 동해안은 비교적 안정세를 보이고 있는데요. 울산과 포항에서는 다소 거친 파도가 밀려오고 있습니다. 바람도 강해서 출항 시 각별히 주의하셔야겠습니다. 반면 서해안에서는 안정적인 바다가 펼쳐지고 있습니다. 전해상에서 파고 0.7m를 밑돌겠고요. 바람 역시 상대적으로 괜찮은 편입니다. 편안하게 해상활동하시면 되겠습니다. 남해안도 화면상으로는 아주 평온해 보이는데요. 그러나 현재 모슬포의 파고 1.4m, 부산은 1.3m 안팎을 보이고요. 초속 10m 이상의 강한 바람까지 불고 있습니다. 안전에 유의하셔야겠습니다. 이어서 조석정보입니다. 군산에서 하루 중 해수면이 가장 낮은 때는 오전 10시 30분경 74cm, 반대로 가장 높은 때는 오후 4시 10분경에 685cm로 일 최대 조차는 600cm 이상이 되겠습니다. 침수주의 정보입니다. 마산에서는 오늘도 침수에 대비하셔야겠습니다. 예상 주의 시간은 저녁 8시 40분경부터 밤 10시 30분까지입니다. 끝으로 항행경보 정보입니다. 해양정보단에서는 제주도 북서방 해상에서 해군 해상훈련을 실시합니다. 훈련 일정은 다음과 같습니다. 지금까지 CCTV였습니다.